కొత్తగా కారు కొనాలనుకునే వారికి శుభవార్త. మీరు కొత్తగా కారు కొనాలి అనుకుంటున్నారా? అయితే ఇంకెందుకు ఆలస్యం, బజాజ్ కంపెనీ వాళ్ళు 60,000కే ఒక కారును అందిస్తున్నారండి. అత్యాధునికమైన ఫీచర్స్తో పాటు అధునాతమైన సరసమైన ధరలో ఈ కారుని మనకు ప్రజల దగ్గరికి తీసుకెళ్తున్నారు. అయితే ఇటీవల 2 రోజుల క్రితమే ఈ కార్ని లాంచ్ చేయడం జరిగింది. మన హైదరాబాద్కి త్వరలోనే రానుంది. ఈ కార్ కలిపి మొత్తం ధర 60,000కే మన బజాజ్ కంపెనీ వాళ్ళు అందిస్తున్నారు. ఇంకెందుకు ఆలస్యం, బుకింగ్ స్టార్ట్ చేయండి. మీరు బజాజ్ ఈ కార్ని బుక్ చేసుకోవాలి అనుకుంటే కింద మా లింక్ని ఇస్తున్నాము. ఆ లింక్ని క్లిక్ చేసి మీ బజాజ్ కార్ని బుక్ చేసుకోండి. 60,000కే మీ కార్ని సొంతం చేసుకోండి. సరదాగా రైడ్స్కి వెళ్ళండి. Please subscribe for more videos. digitalwarangal.com, Voice of Warangal.